이제부턴 나와 함께 법을 피해서 그야말로 법을 이기고 살게 된다. 실례했습니다. 야, 안 오하면 너 엄마한테 큰일 난다. 네가 말한 그때가 지금이가. 나 변호사야. 불쌍했던 새끼가. 무죄를 선고합니다. 기성의 마두테를 사시다. 무법 로포망에서 맡을 첫 번째 사건을 알려주시오. 살인. 우리 둘이 손발이 착착 맞는데? 우리 둘이 손발이 착착됩니다. 우리 둘이 손발이 착착됩니다.